안녕하세요. 추천 웹툰 시리즈로 돌아온 해슬입니다. 이번엔 특별히 녹음을 했습니다. 시리즈라고 하기엔 좀 그래요. 한개라서 요즘 제가 너무 잘 보고 있는 웹툰이 한 개 있거든요. 참고로 웹툰입니다. 이번에는 설명하면서 알 수 있도록 무슨 웹툰인지 말하지 않을게요. First is Last 추천 웹툰을 소개하죠. 이건 진짜 강추합니다. 웹툰을 많이 보시는 분들은 이미 보고 있을 거라는 생각이 드네요. 그래도 봐주실 거죠? 먼저 줄거리를 간략하게 설명하자면 여주는 원래 외모가 못생겼지만 화장을 해서 인기가 많아지고 남친까지 생기는 이야기입니다. 여주가 처음 만나는 남자애는 메인 남주였다가 그 다음 여주 남친이 된 남자애가 이제 남주가 된 것 같아요. 이제 다 아실 것 같네요. 바로 여신강님입니다. 여신강님은 원래도 재밌었지만 요즘은 더 재밌는 최애 웹툰이에요. 안 보신 분들은 정주행 추천합니다. 지금 보니까 여주 이름이 너무 예쁜 것 같네요. 저는 이름이 이거든요. 근데 제목이 왜 여신강님인지 궁금하네요. 여신은 예쁘다는 뜻이고 강님은 잘 모르겠어요. 어쨌든 안 본 사람은 정주행해. 편집하기 귀찮다. TMI로 시간 때울게요. 자, 오늘은 이렇게 추천 웹툰 시리즈를 편집해봤어요. 다음에 또 만나길.